오늘 창세기 26장 12절에서 22절까지 말씀 보겠습니다. 어제 본문에서 하나님께서 이삭에게 복을 주셨다고 했죠. 그 복이 뭐냐 하면 가나안 땅에 거할 때 하나님께서는 함께 하시고 동행해 주시겠다. 그리고 부족하지만 사용해 주시는 은혜를 주시겠다 약속하셨습니다. 이것이 이삭에게 주셨던 복입니다. 오늘도 이삭에게 복을 주시는 내용이 많이 나옵니다. 12절, 13절, 22절에 복이라는 단어가 많이 나오는데 읽어보겠습니다. 여호와께서 복을 주심으로 13절 창대하고 왕성하여 거부가 되어 22절 여호와께서 우리의 장소를 넓게 하셨으니 우리가 번성하리로다. 하나님께서 이삭에게 오늘 본문에 상당히 많은 복을 주셨습니다. 창대, 왕성, 거부, 넓은 장소, 번성. 그런데 하나님께서 이삭에게 무조건적으로 복을 주신 게 아닙니다. 어떤 하나님의 영적인 법칙과 원리에 따라서 복을 주셨습니다. 하나님께서 주신 복의 원리가 무엇인지 세 가지로 살펴보겠습니다. 첫 번째 복의 원리는 씨를 심는 것입니다. 하나님께서 복을 주실 때 하나님께서 세우신 법칙을 뛰어넘어서 복을 주시지 않습니다. 하나님께서 만드신 법칙 중에 심는 것을 거두는 농작의 법칙이 있습니다. 하나님께서는 이 원리와 법칙을 따라서 복을 주신다는 거예요. 그래서 우리가 복을 받기 위해서는 씨를 심어야 합니다. 12절을 보시면 이삭이 농사를 했다라는 단어가 나오죠. 하나님은 이삭에게 그냥 복을 주신 게 아니라 이삭이 씨를 심고 밭을 갈고 농사를 했을 때 하나님께서는 그 씨가 100배나 많은 결실을 거두도록 복을 주셨다라는 겁니다. 흉년이었지만 하나님께서는 비를 주신 거예요. 흉년이었지만 병충해가 생기지 않도록 도와주신 것입니다. 그래서 심었던 그 씨가 메마르지 않도록 열매를 맺을 수 있도록 하나님께서 그런 복을 주셨다라는 거죠. 100배의 결실을 거둘 수 있도록. 만약에 이삭이 지금 흉년이기 때문에 어떤 씨를 심어도 열매를 맺을 수 없다라고 생각해서 그냥 가만히 있었다면 어떻게 되었을까요? 그래도 하나님께서 100배의 결실을 주실 수 있었을까요? 왕성, 창성, 거부가 되는 복을 주실 수 있었을까요? 그렇지 않죠. 이삭이 아무것도 심지 않고 아무것도 하지 않았다면 이삭은 굉장히 큰 흉년을 만나게 되었을 겁니다. 그리고 그 흉년이 오래 갔을 것입니다. 당연히 하나님께서 사명으로 택하신 이삭이라 할지라도 가난을, 궁핍을 면할 수 없었을 겁니다. 우리가 하나님의 축복을 믿기 때문에 심는 겁니다. 투자하는 거예요. 하나님께서 우리가 심는 것을 복되게 하셔서 열매를 주시는 거지 아무것도 없는 상황에서 그냥 복을 만들어 주시는 것은 아닙니다. 저는 성도들 중에 참 신기한 거는 오늘의 운세를 보는 사람도 있고 사주팔자, 토정비결, 풍수지리설을 믿고 이사를 가는 사람도 있습니다. 신기하죠? 하나님은 심으라고 말씀하시는데 심지를 않아요. 어떤 신비적인 것을 그냥 믿고 따라가는 사람이 있습니다. 이것이 잘못된 복의 원리고 가난의 원리입니다. 축복의 원리는 땀을 흘리고 열심히 씨를 심는 겁니다. 아담이 타락한 이후에 하나님께서는 한 가지를 말씀하셨습니다. 너의 이마에 땀이 흘려야 그 소산을 먹을 것이다. 노동을 통해서 하나님은 복을 주시겠다라고 말씀하는 거죠. 이 하나님께서 세우신 원칙과 법칙은 변하지 않습니다. 갈라디아서 6장에 보면 심는 대로 거두리라. 이 농작의 법칙은 영원히 변하지 않는 하나님의 진리입니다. 그러니까 복을 받으려면 열심히 씨를 심어야 합니다. 시편 128편 2절을 읽어보겠습니다. 내가 내 손이 수고한 대로 먹을 것이라 내가 복되고 형통하리로다. 하나님은 복과 형통을 약속하셨는데 너의 손이 수고한 대로
먹게 하시겠다라는 거예요. 그러니까 우리가 씨를 심는 이 수고, 열심히 일하는 이 수고가 있을 때 하나님께서는 먹을 것을 주시고 복을 주시고 형통을 주실 수 있다라고 말씀하는 거죠. 우리가 씨를 심으면 병충해가 먹지 않도록, 말라 죽지 않도록 비를 내려주시고, 폭풍의 열매가 떨어지지 않도록 보호해 주시고, 열매가 잘 자라서 풍성한 열매를 100배나 거둘 수 있도록 하나님께서 그런 복을 주시는 것이지, 아무것도 하지 않는 게으른 사람들에게 하나님께서는 100배의 결실을 주시지 않습니다. 마태복음 25장을 보시면 한 달란트 받은 종이 나오죠. 그 종을 하나님께서는 악하고 게으른 종이다, 무익한 종이라 하시면서 심판을 하셨습니다. 그 한 달란트 받은 종의 문제는 뭐냐 하면 하나님 주신 달란트를 심지 않았던 것입니다. 마태복음 25장 26절부터 읽어보겠습니다. 주인이 대답하여 이르되 악하고 게으른 종아, 나는 심지 않은 데서 거두고 해치지 않은 데서 모으는 줄을 내가 알았느냐. 내가 마땅히 내 돈을 치리하는 자들에게나 맡겼다가 내가 돌아와서 내 원금과 이자를 받게 하였을 것이라 하고 그에게서 한 달란트를 빼앗아 10달란트 가진 자에게 주라. 무릇 있는 자는 받아 풍족하게 되고 없는 자는 그 있는 것까지 빼앗기리라. 여기서 대단히 중요한 단어가 뭐냐 하면 있는 자, 없는 자입니다. 있는 자는 받아 풍족하게 되는데, 있는 자는 어떤 사람이냐 하면 심은 것이 있는 자라는 뜻이에요. 그 사람은 풍족하게 되고요. 없는 자는, 심은 것이 없는 자는, 이 사람은요 모든 걸 다 빼앗겨 버려서 더 빈곤하게 된다라는 것입니다. 그러니까 하나님께서는 이 땅에 우리가 살면서 하나님께서 맡기신 달란트를 가지고 많은 사람들에게 선행도 하고 구제도 하고 섬겨서 심으라고 말씀하는 겁니다. 그럴 때 이 땅에서도 하나님께서는 거두게 하시고요, 영원한 천국에서도 우리가 거둘 것이 있는 복된 하나님의 백성들이 되게 하시겠다라는 겁니다. 11조를 심기 바랍니다. 하늘문을 열고 싸울 것이 없도록 부어주시겠다고 약속하죠. 기도도 열심히 심으세요. 기도에 응답을 주시겠다고 약속합니다. 구제를 심으세요. 누르고 흔들어 넘치도록 하여 안겨주시겠다고 약속합니다. 전도와 선교도 심으세요. 영혼 구원을 열매로 주시겠다고 약속하죠. 하나님 우리가 심는 것에 30배, 60배, 100배의 결실을 약속하셨습니다. 30배는 연 이자율로 따지면 3000%의 이자이거든요. 가장 적게 거두는 것이 3000%가 될 것이다 약속하셨고요. 많게는 10,000%의 이자를 축복으로 주시겠다고 말씀합니다. 그래서 하나님의 풍성한 축복을 받기 원하는 자는 부지런히 많이 심으라고 말씀합니다. 두 번째 복의 원리는 시험을 이겨야 합니다. 14절부터 16절까지 보시면 이삭이 블레셋 땅에서 농사를 해서 100배의 결실을 거두었습니다. 그리고 창대하고 왕성하여 거부가 되었다라고 말씀합니다. 그런데요, 이제 이 블레셋 사람들이 이삭을 시기하고 미워합니다. 그들은 흉년 가운데 모든 걸 잃어버렸는데 이삭은 너무나 풍성하게 거부가 되었기 때문에 시기한 거죠. 그래서 이삭의 우물들을 다 메꿔버립니다. 그리고 이삭을 그랄 땅에서 쫓아냈다라는 것이 오늘 본문의 이야기예요. 이삭의 입장에서 보면 굉장히 큰 시험이었습니다. 왜냐하면 이 우물을 판다라는 거 쉽지 않은 거거든요. 그리고 토지를 잘 개간해가지고 잘 밭을 만들었습니다. 근데 모든 것들 다 놓고요, 빈 털터리로 그 땅을 떠나야 하기 때문에 이게 굉장히 큰 시험거리였어요. 모든 것들이 형통하게 잘 풀려나갈 때, 하나님께서 복을 많이 주실 때 시험이 찾아옵니다. 그래서 믿음이 약한 성도들은요, 하나님을 원망하죠. 그리고 나를 힘들게 한 사람들과 다투고 싸웁니다. 그렇게 되면요, 시험에 빠지게 되는 거죠. 우리가 신앙생활을 하다 보면요, 시험을 만나게 됩니다. 시험을 피해갈 수 있는 사람은 단 한 사람도 없습니다. 예수님도 시험을 당했다면 그건 누가 시험에서 면제될 수 있겠습니까? 근데 우리가 시험을 당할 때 기억해야 되는 건요, 감당할 시험만 하나님께서 주시겠다는 거예요. 그리고 시험 당할 때 피할 길도
마련해 주시겠다고 약속합니다. 그러니까 감당하지 못할 시험은 주시지 않는다라는 거죠. 그러니까 시험을 잘 통과할 수 있도록 그렇게 하시겠다라는 거예요. 그래서 우리가 하나님을 원망하거나 사람과 다투고 싸우지 않아야 합니다. 이것이 시험에 이기는 비결이에요. 우리가 이렇게 시험에 이길 때 이제 하나님께서 주실 더 큰 축복의 세계로 나아가게 됩니다. 시험은 하나님의 더 큰 축복의 땅으로 나아가는 관문이 되는 거죠. 그래서 잘 이기라고 말씀하는 겁니다. 아브라함을 보시면 독자 이삭을 바친 후에 하나님의 시험을 통과한 후에 아브라함은 더 큰 축복의 미래로 나아가게 됩니다. 욥도 보시면 이 풀물불 같은 엄청난 시험을 이기죠. 그래서 이전보다 더 큰 축복의 세계로 나아가게 됩니다. 요셉도 자신을 팔아먹은 형들을 미워하지 않고 싸우지 않습니다. 하나님을 원망하지도 않았죠. 그래서 더 큰 축복의 미래인 애굽의 총리가 되었습니다. 다윗도 보시면 자신을 죽이려는 사울 왕을 미워하거나 싸우지 않습니다. 하나님과도 싸우지 않아요. 그래서 이스라엘의 두 번째 왕이라는 미래의 축복으로 다윗은 나아가게 됩니다. 시험을 잘 통과하고 이길 때 우리는 더 큰 축복의 세계로 나아가게 된다는 사실을 기억할 수 있기를 바랍니다. 그렇다면 시험을 이기는 비결은 뭘까요? 오늘 보시면 시험을 이기는 비결이 온유함이라고 말씀합니다. 온유한 성품. 이삭은 우물을 파는 것마다 다 빼앗겨 버립니다. 그랄 땅의 사람들이 와서 이삭의 우물을 다 빼앗아 가요. 3번이나 그런 일이 있었습니다. 정신적으로, 육체적으로 굉장히 고통을 이삭은 당했을 겁니다. 근데 자신의 우물을 빼앗은 사람들과 이삭은 싸우지 않습니다. 그들을 대하여 온유함을 잃지 않아요. 빼앗으면 그냥 다 양보해버리고 또 다른 곳으로 가요. 그 사람들의 악함에 이삭은 힘으로 대항하지 않았습니다. 이삭이 힘이 없기 때문에 온유한 게 아니에요. 16절에 보세요. 16절에 보시면 그랄 왕이 이삭에게 이렇게 말합니다. 네가 우리보다 강성하다. 이삭은 충분히 사람들과 대적할 수 있는 힘이 있었지만 참은 거죠. 싸우지 않았습니다. 원수들을 하나님께 맡기고 그들과 평화했고요. 또 온유한 성품을 유지했습니다. 끝까지 인내했고 온유함으로 그랄 사람들을 화평으로 대한 것입니다. 이것이 이삭의 시험을 이기고 더 큰 축복으로 나아가게 된 배경이 되었습니다. 이렇게 양보하고 온유하게 살았던 이삭에게 하나님께서 복을 주셨는데 그 복의 결과를 보면 아주 놀랍습니다. 우물을 빼앗으면 그냥 양보해주고 넘겨주고 또 다른 땅으로 가서 우물을 팝니다. 우물을 파는 것마다 물이 쏟아져 나와요. 터져 나옵니다. 사람들이 또 빼앗아서 이삭을 쫓아내면요. 또 다른 곳으로 가는데 나중에는 갈 곳이 없어서 산 골짜기로 올라갑니다. 산 골짜기에는요. 우물을 파기가 되게 어렵지요. 돌산이기 때문에. 근데 그곳에서 우물을 팠는데 그 우물이 물의 근원지였다라고 오늘 본문이 기록해요. 그래서 물이 펑펑 쏟아져 나온 겁니다. 이삭이 땅을 갈아서 농사를 지었을 때 하나님께서는 더 큰 축복을 주시고요. 또 목축을 해서 많은 양떼를 길렀을 때도 물이 풍성했기 때문에 하나님께서 많은 축복을 주실 수 있게 되었다는 내용이 오늘 본문의 이야기입니다. 흉년의 상황이에요. 근데 이 상황에서도 오늘 본문의 결론을 봐보세요. 이삭이 창대하고 왕성하고 거부가 되었더라 이렇게 나오죠. 또 이삭이 농사를 했는데 100배나 결실을 얻었더라 이렇게 나옵니다. 예전보다 더 큰 축복을 하나님께서 이삭에게 주셨다라고 기록하고 있어요. 이것이 하나님의 백성들에게 주고 싶어하는 하나님의 축복과 은혜입니다. 어떤 축복이냐 하면 흉년이란 환경과 상황에 지배받지 않는 복이에요. 이 환경과 상황을 뛰어넘는 그런 복을 하나님께서 주신다라는 거예요. 우리는
인간이기 때문에 상황과 환경에 영향을 받을 수밖에 없습니다. 그런데 하나님의 복은 뭐냐 하면요, 흉년이란 이런 상황과 환경에서도 100배의 결실을 얻게 하시고 왕성케 하시고 창대케 하시고 거부가 되게 하시는 이 복을 주셨다라는 거죠. 흉년이라는 상황과 환경에 끌려다니는 인생이 아니라 그것을 짓밟고 지배하고 승리하는 복을 주시겠다라는 거예요. 이삭이 흉년에서 소떼가 더 많아지는, 노복이 더 심히 많아지는 복을 받았습니다. 흉년의 때라면 양과 소가 더 줄어들어야 되고 종들도 다 떠나야 하는데요, 하나님은 그 환경과 상황을 뛰어넘어서 복을 주셨습니다. 그래서 양떼와 소떼가 더 많아졌다라는 거예요. 창대하고 왕성한 거부가 되었다라는 것이 오늘 본문의 이야기입니다. 이것이 하나님의 뜻을 이루고 하나님 맡기신 사명을 감당하는 자들에게 주시는 축복이다라고 말씀을 하고 있습니다. 상황과 현실을 뛰어넘는 하나님의 축복. 이것이 에덴 동산의 복입니다. 에덴 동산을 보시면 주위 환경에 영향을 받지 않는 전천후 축복의 동산이었어요. 에덴에서 발원한 강물이 동산 전체를 적시지요. 그리고 세상으로 흘러갑니다. 그러니까 에덴은 선교 센터였기 때문에 여기가 마르면 안 돼요. 여기가 풍성하게 흘러 넘쳐야 세상을 축복할 수 있기 때문에 에덴 동산만큼은 하나님께서 풍성하게 축복을 주신 것이죠. 각종 먹을 과일들, 금은 보석이 동산에 풍성했습니다. 어떤 날씨와 기후와 환경과 상황과 처지에 영향을 받지 않는 그런 전천후 축복의 동산이 에덴 동산이었어요. 생육하고 번성하라는 이 사명을 아담과 하와에게 주셨는데요, 이 사명으로 살아갔을 때 하나님께서는 이런 에덴 동산의 축복을 주신다라고 말씀하는 거죠. 이삭은 더 넓은 땅을 차지했습니다. 왕성하고 창대한 거부가 되는 축복을 받았습니다. 이것이 하나님께서 맡기신 사명을 감당하고 순종의 삶을 살아가는 하나님의 백성들에게 주시는 복이다라고 말씀합니다. 시험을 이기고 끝까지 인내하고 온유함으로 사람들과 화평을 추구하는 자들에게 이런 놀라운 은혜와 축복을 주시겠다라고 약속하고 있습니다. 마태복음 5장 5절을 읽어보겠습니다. 온유한 자는 복이 있나니 저가 땅을 기업으로 받을 것이며 화평케 하는 자는 복이 있나니 저가 하나님의 아들이라 일컬음을 받을 것이며. 로마서 12장 18절. 할 수 있거든 모든 사람으로 더불어 화평하라. 악에게 지지 말고 선으로 악을 이기라. 기도하겠습니다.